강풍이 몰아치는데 이제 KNN 뉴스에서 나온 내용인데요. 급회전 구간을 내려가던 트럭 한 대가 이제 강풍에 전복이 됐습니다. 제가 볼 때는 강풍의 영향도 있지만 중심을 잡지 못하고 원심력에 의해서 차량이 돌아가는 것 같습니다. 바람이 분다 그래서 화물차 같은 경우 뒤가 돈을 울리는 현상이 생길 수가 있습니다. KNN 뉴스에서 다룬 내용인데요. 이제 사고 경위를 확실히 조사하는 과정에서 강풍으로 바람이 흔들려서 차가 돌다가 뒤가 덩어가 전복이 됐다, 이런 얘기가 있습니다. 2차 사고 예방을 위해서 이제 경찰관들이 뒤 후방에서 좀 안에 안전하게 빼서 콩칼콘도 씌우고, 그리고 경광봉이라고 하죠, 안전거리도 확보하고 있는 모습입니다.